อบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระ สีลโชโต ขอโอกาสคณะสงฆ์นะ ขอเจริญพรนะ ญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธินะ ฟังธรรมะนะ มื้อนี้วันที่ 21 นะ มีนาคม 2569 นะ ฟังธรรมะนะ ช่วงกิจกรรมนะ ยามมื้อแลงนะ เป็นการซอยเจริญสติ สมาธิ ปัญญานะ ช่วยในการนะ เฮ็ดการภาวนาเนาะนะ การปฏิบัติการภาวนานะ เป็นเรื่องที่นะ แต่ละคนนะ น่าจะจำเป็นที่จะต้องนะ ปฏิบัติภาวนาเลย คันบ่ปฏิบัติบ่ภาวนาก็เป็นทุกข์อะนะ เรื่องนี้นะ เป็นเรื่องเฉพาะบุคคลนะ ผู้ใดนะ บ่ยอมเฮ็ดนะ ผู้นั้นก็อยู่กับทุกข์ไปนะ ต่อไป เห็นบ่ บ่ยอมปฏิบัติ บ่ยอมภาวนานะ ก็เป็นทุกข์นะ มันบ่ฉลาดเองนะ บ่มีการศึกษา บ่มีการนะ พัฒนาจิตวิญญาณของตัวเองนะ อยู่แบบบ่ฉลาดนะ ก็นะ เฮ็ดให้ตัวเองเป็นทุกข์นะ ผู้ใดฟังเทศน์ฟังธรรมแล้วมันฉลาดขึ้นนะ ความทุกข์มันก็ลดลงในเรื่องนี้นะ เรื่องการฟังเทศน์นะ ฟังธรรมก็เพื่อความพ้นทุกข์นี่นะ พุทธเจ้าเพิ่นพ้นทุกข์ไปแล้ว เห็นบ่ เพิ่นพ้นทุกข์แล้ว เพิ่นก็มาสอนนะ สอนนะ พระสาวกนั่นนะ พระสาวกนะ ครั้งพุทธกาลนะ ก็สอนนะ สาวกสาวิกานะ ญาติโยมนะ ให้พ้นทุกข์ตามนะ ตกทอดมาถึงทุกมื้อนี้ก็มีนะ พระเจ้าพระสงฆ์นะ เป็นผู้นำ แล้วก็มีฆราวาสญาติโยมพุทธบริษัทเฮาทั้งหลายนี่แหละนะ พระภิกษุ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ซุมื้อก็มีภิกษุ มีแม่ชี มีอุบาสก ก็มีอุบาสิกาไง ภิกษุณีก็บ่มีแล้วนะ จะมีอยู่ต่างประเทศ ประเทศอื่น ประเทศไทยบ่มี เห็นบ่ นะ ก็เป็นสาวกของพุทธเจ้านะ ผู้สิได้สดับรับฟังคำสอนเพื่อความพ้นทุกข์คือกันนะ นะ มีความทุกข์ไง คันมาฟังเทศน์ก็จั่งจะพ้นทุกข์ มีความทุกข์ไปหาแต่เงินนะ หาแต่เงินได้ก็บ่พ้นนะ อาจจะพ้นทุกข์ในการเป็นการอยู่ การกินการใช้ นั่นบ่เป็นทุกข์ แต่ว่าทางจิตวิญญาณ ทางจิตทางใจยังทุกข์อยู่นะ คือจั่งเจ้าชายสิทธัตถะนี่เห็นบ่ มีเงินมีทองทรัพย์สินสิ่งของมี โอ้ มากมายมหาศาลนะ แต่ก็ยังทุกข์อยู่นะ จิตวิญญาณน่ะมันทุกข์นะ มันก็เลยมาศึกษาธรรมะ ออกมาหา ออกมาค้นหาธรรมะ จะบอกว่ามาศึกษาธรรมะนะ ก็หาศึกษาแล้วมันบ่มีผู้ฮู้ไง บ่มีผู้ใดฮู้ อาจารย์นะ หามา อาจารย์ใด อาจารย์ใดก็บ่ฮู้ อาจารย์นาฬดาบส อุทกดาบสก็บ่ฮู้ ฮู้แต่สมาธิอย่างเดียวนะ เพิ่น ผู้เฒ่าสองตนนี่ฮู้จักสมาธิอย่างเดียวนะ นั่งสมาธิมาโดนนะ แม่นยายเฮาก็ไปวัดก็สิได้นะ นั่งนั่นล่ะ พุทโธ พุทโธนะ ฮู้แต่สมาธิ พุทโธ พุทโธนี่เขาบ่เข้าใจ บ่ได้สมาธิ มันก็ได้ว่าได้แต่สมาธิอย่างเดียวเด้ เข้าวัดมาสวดมนต์เก่งปานใดก็ตามนะ คันเฮายังบ่ได้เกิดปัญญานะ บ่เห็นอริยสัจสี่นะ บ่เข้าใจเรื่องอริยสัจสี่นะ บ่รู้ บ่มีสัมมาทิฏฐิ เจ้าสิสวดมนต์นะ สมาทานศีลนะ มาบวชเป็นพระนะ เป็นบวชเป็นชี อุบาสก อุบาสิกา อยู่ในวัดนะ ก็ยังบ่ถือว่าได้นะ ยังบ่ถือว่าได้ปฏิบัติธรรมนะ ได้ปฏิบัติสมาธิอยู่ นั่งสมาธิ เดินจงกรม เจริญสติ เจริญสมาธิได้อยู่นะ แต่ว่าบ่แม่นสัมมาสมาธิ บ่แม่นสัมมาสติเด้ เพราะว่านะ ยังบ่เกิดนะ สัมมาทิฏฐิไงนะ สัมมาทิฏฐิบ่เกิด มันก็จะบ่ได้สัมมาสมาธินะ จะบ่ได้สัมมาสมาธิ จะบ่ได้สัมมาทิฏฐินะ ต้องได้นะ บ่แม่นสัมมา คันว่าสัมมาทิฏฐิบ่เกิดนะ จะบ่ได้สัมมาสติกับสัมมาสมาธินะ เว้าแล้วนะ สับสนลิ้นพันกันนะ ต้องให้ได้สัมมาทิฏฐิก่อนนะ เวลาเจริญสติกับสมาธิมันยังจะถูกต้องนะ ยังจะอยู่ในมรรคนะ สติในมรรค คันซั่นมันสิเป็นสามัญสติเด้ นะ สมาธิก็เป็นสามัญสมาธิ สมาธิทั่วไปนะ ตั้งมั่นแบบทั่วไปอะ ไปนั่งภาวนาพุทโธ พุทโธก็แม่นอยู่ ก็ได้อยู่ ได้สมาธิคือกัน แต่ว่าสมาธิน่ะมันบ่ได้เกี่ยวกับอริยสัจสี่ไง นะ บ่แม่นอยู่ในมรรค นะ สติได้คือกันนะ นั่งดูลมหายใจเนี่ย พุทโธ พุทโธ หรือบ่ท่องก็ได้พุทโธ นะ เบิ่งลมหายใจเข้าออกซื่อก็ได้นะ สมัยครั้งพุทธกาลนะ พุทธเจ้ามันก็นั่งดูลมหายใจเข้าออกคือกันนะ อานาปานสติเพิ่นว่า ดูลมหายใจเข้าออกนะ ยุคซุมื้อนี้คนก็เอามาใส่หลายนะ นั่งเบิ่งลมหายใจเข้า แล้วมันก็ไหลเข้าไปฮอดไส ไหล เรียกว่านั่ง เรียกว่ามีสมาธิ แล้วก็มีสติอยู่กับการดูลมหายใจ มันไหลเข้าไป เข้าไปฮอดไส แล้วมันไหลออกมา คันเฮาสมาธิเฮาละเอียดเท่าใดนะ มันก็จะเห็นได้ชัดนะ เห็นลมหายใจมันเข้ามันออกนะ เห็นนะ ลมหายใจมันไหลเข้าไปท้อง มันก็ บางคนน่ะ เพิ่นก็ได้มียุบหนอพองหนอไง ท้องยุบท้องพอง มันเห็นลมหายใจ ลมหายใจเข้าออก แต่ถ้าเฮาบ่เกิดนะ บ่เกิดสัมมาทิฏฐินั่นนะ มันก็เป็นสัมมาสติ สัมมาสมาธิ คือสมาธิทั่วๆ ไปไง นะ มันจะบ่มีการละอุปาทานขันธ์นะ ว่ามันบ่มีการเรียนรู้เรื่องของขันธ์ เพราะในคำว่าสัมมาทิฏฐินี่มันต้องเข้าใจขันธ์นะ ต้องเรียนรู้ขันธ์นะ ต้องรู้จักเรื่องของขันธ์ว่าขันธ์เนี่ยเป็นอนิจจังทุกขังอนัตตาเนี่ยนะ ต้องรู้ขันธ์เนี่ยนะ ลมนี่มันก็เป็นขันธ์ขันธ์หนึ่งนะ ลมนี่เป็นขันธ์ขันธ์หนึ่ง เขาเรียกว่ารูปขันธ์นะ ลมมันจัดอยู่ในหมวดของรูปขันธ์นะ การพิจารณารูปนี่พิจารณากายอันเดียวกัน รูปกับกายอันเดียวกัน ลมนี่คือกายนะ ถ้าจะบอก ถ้าไปพูดไปตามเนื้อหาของมันจริงๆ คือมันคือกายนะ การพิจารณาของเขา เพ่งเบิ่งเล็บ เบิ่งผม ขน เล็บ ฟัน หนัง กระดูก เนื้อ อหย่างนี้ อันนี้คือกายคือกัน ลมก็เป็นกายคือกันนะ ลมมันก็เป็นกายคือกันนะ ถ้าเฮาศึกษาดีๆ เฮาสิรู้เลยว่าลมนี่มันจัดอยู่ในรูปขันธ์นะ ลมนี่มันเป็นรูป มันบ่แม่นนามขันธ์นะ มันบ่เห็น มันเป็นสิ่งละเอียดก็จริงอยู่ มองบ่เห็นดอกลม เฮาไปมองบ่เห็น เอ๊ะ คือจั่งใดลม แต่ว่ามันพัดวือๆ นี่มาถืกเฮาอยู่นี่ เรียกว่ามันเป็นกายนะ ตาบ่เห็นดอกนะ แต่ว่ามันหั้นเป็นรูปมันนะ รูปก็เลยเรียกว่ากาย รูปขันธ์น่ะคือกายอะนะ มันเนี่ย มันอยู่นำเฮาก็เรียกว่ากายนะ เป็นรูปเป็นกาย กายเป็นรูป รูปเป็นกายนะ เรียกว่าขันธ์ห้าคือกัน เรียกว่านะ คันเฮาเข้าใจเรื่องของขันธ์เนี่ย มันก็จะแยกได้ว่า อันนี้เนาะกาย อันนี้เนาะจิต อันนี้เนาะใจ อันนี้เนี่ยใจเนี่ย เรื่องของสิ่งที่มองบ่เห็นคือนามขันธ์เนี่ย มันก็จะฮู้นะ มันจะแยกขันธ์เป็นนี่ ความรู้สึกนี่มองบ่เห็น สุขกับทุกข์นี่มองบ่เห็น ความคิดนี่ก็มองบ่เห็นนะ ไอ้ตัวรู้นี่ก็มองบ่เห็นดอก มันหั้นมีอยู่นะ สัญญาความจำนี่ก็มองบ่เห็น แต่มันมีนะ มันมีอยู่ มันมีอยู่ในขันธ์นี่แหละ มีอยู่ในกายเฮานี่แหละนะ มันประชุมกันอยู่เนี่ย มันอาศัยรูปนี่นะ อาศัยรูปนี่เป็นตัวอยู่นะ มันอยู่ในรูปนี่ อยู่ในกายเนี่ยนะ ความรู้สึกนี่มันก็อยู่ในกาย อยู่ในจิตก็ได้นะ ความรู้สึกนี่นะ มันอาศัยกายเป็นที่อยู่ไงนะ ความจำก็อยู่ในกายนะ ความคิดนึกปรุงแต่งก็อยู่นำกาย อยู่ในนะ อาศัยกายเป็นเครื่องประกอบกันนะ เรียกว่าในร่างกายนี่มันก็เลยมีสองอย่างไง รูปกับนามไงนะ ตัวรูปก็คือกายนะ ตัวนามก็คือนะ จิตใจ จิตใจมันก็จะมีความรู้สึกนึกคิดปรุงแต่งนะ ความจำได้หมายรู้ แล้วก็ตัวรู้นะ รวมเป็นห้า ขันธ์ห้านะ คนที่นะได้สัมมาทิฏฐิก็จะรู้เรื่องของขันธ์ห้าดีนะ มีขันธ์ห้า ทุกคนมีขันธ์ห้าแม่นบ่ มีผู้ใดบ่มีขันธ์ห้าเด้นะ มีขันธ์ห้าซุคนนะ ฐานของการปฏิบัติธรรม คือมันหลีกเลี่ยงบ่ได้ในการที่จะเรียนรู้เรื่องของขันธ์นะ คันเจ้าบ่เข้าใจเรื่องของขันธ์นะ สัมมาทิฏฐิมันก็บ่ได้นะ บ่ได้ บ่รู้ เฮาบ่รู้เรื่องของขันธ์ แต่ถ้าเฮารู้เรื่องของขันธ์เนี่ยนะ เฮาก็จะเห็นว่าขันธ์ห้ามันเป็นอนิจจังละ หนึ่ง บ่เที่ยงละ คำว่าบ่เที่ยงก็บ่ได้หมายถึงแค่ว่ามันเกิดมาแล้วมันแก่ตายไปเด้นะ มันบ่เที่ยงหมายถึงว่าขณะปัจจุบันนี้นะ มันดับไปเรื่อยๆ อะ ความบ่เที่ยงน่ะ มันนับที่ปัจจุบันเฮ้ย ไอ้ที่มันแก่ไปเรื่อยๆ มันก็แก่ที่ปัจจุบันน่ะ แก่ทีละน้อยละน้อย เฮาแนมบ่เห็นด้วยตาเปล่า แต่มันหั้นแก่ไปเรื่อย เปลี่ยนมื้อ เปลี่ยนเว็น เปลี่ยนวัน เปลี่ยนเดือน เปลี่ยนปีไปเรื่อย มันก็เสื่อมไปเรื่อยๆ ขันธ์มันเสื่อม เสื่อมไปนะ ค่อยๆ เสื่อม ค่อยๆ เปลี่ยนแปลงไปตามเหตุปัจจัยของมันน่ะ แต่มันก็เป็นที่ปัจจุบันนี่แหละนะ ไอ้ความบ่เที่ยงน่ะ มันเกิดที่ปัจจุบันนะ ปัจจุบันมันเสื่อม มันเสื่อม เสื่อมไป มันก็เหตุปัจจัยมันก็เปลี่ยนไปเรื่อยๆ หลายเดือนหลายปีเข้า มันก็เลยเป็นแบบนี้นะ เป็นคนหนุ่มคนสาว เป็นคนวัยกลางคน แล้วก็เป็นคนเฒ่าคนแก่ อิหยังก็ว่ากันไปนะ เหตุปัจจัยมันหลายเดือนหลายปีไป มันก็เป็นแบบนี้ อันนี้นะ เนี่ยเป็นเรื่องของขันธ์ที่มันนะ ขันธ์ทั้งห้าเนี่ย มันบ่เที่ยง เว้าถึงความบ่เที่ยง แล้วมันบ่เที่ยงแล้วมันก็มีความทุกข์อยู่ในนั้นนะ มีความทุกข์อยู่ใน เพราะมันบ่เที่ยงแล้วมันเลยเป็นทุกข์นะ ทุกข์เพราะของเป็นของบ่เที่ยงก็เลยเป็นทุกข์ไงนะ มันบีบคั้นอยู่ตลอด มันเป็นแบบนี้ของมันเนี่ย โดยธรรมชาติมันเนี่ย เมื่อมันบ่เที่ยงน่ะ มันบังคับบ่ได้ บีบบังคับไว้บ่ได้ นั้นมันก็เลยทุกข์ ทุกข์ของมันเนี่ยนะ โดยปกติมันเป็นสองอย่างนี้อยู่แล้ว ทีนี้ไอ้ปัญหาก็คือนะ ข้อที่สามนี่คือมันบ่เป็นหยัง แต่เฮาไปหลงไงนะ เฮาบ่เห็นความบ่เที่ยงบ่พอ บ่เห็นความเป็นทุกข์บ่พอ แล้วยังมายึดมั่นไอ้ก้อนนั้นทุกข์ที่มันบ่เที่ยงนี่ ให้มันเป็นตัวตนอยู่เนี่ยนะ เนี่ย ปัญหามันมาอยู่ตรงนี้แหละ ที่เรียกว่ายึดมั่นในอุปาทานขันธ์น่ะ อุปาทานคือความยึดมั่นนะว่า อุปาทานคือความยึดมั่น ยึดมั่นในอุปาทานขันธ์ แล้วมายึดไอ้ก้อนทุกข์ที่มันบ่เที่ยงนี่ไว้นะ เป็นตัวเป็นตนน่ะ เป็นตัวเป็นตนน่ะ คือเป็นเฮาไงนะ เป็นเฮา เป็นเฮา เรียกว่า นี่ความโง่นี่มันบ่ได้พิจารณาตามพระพุทธเจ้าบอกไง ยังบ่เกิดปัญญา มันก็เลยเห็นว่าเป็นตัวเป็นตน เรียกว่า แต่ถ้ามื้อใดมันเห็นเนี่ย มันมีปัญญา มันก็จั่งจะเห็นว่า อ๋อ ขันธ์ห้านี่บ่ได้เป็นตัวตนเนาะ ขันธ์ห้าเป็นอนัตตา บ่แม่นตัวตนนะ สัพเพธัมมาอนัตตาก็ได้นะ หรือจะเป็นนะ รูปนามเป็นอนัตตาก็ได้ ขันธ์ห้าเป็นอนัตตาก็ได้ อย่างเวลาเฮาสวดเห็นบ่นะ รูปเป็นอนัตตานะ สัญญา สังขารเป็นอนัตตานะ สัญญาเป็นอนัตตา วิญญาณเป็นอนัตตานะ เวทนาอนัตตานะ รูปอนัตตา เวทนาอนัตตานะ รูปก่อน รูป สวดไปที่แรกก็รูปอนัตตา เวทนาอนัตตา สัญญาอนัตตานะ สังขาราอนัตตา วิญญาณังอนัตตา เขาเรียกว่าเวลาสวดก็สวดไปห้าขันธ์ ขันธ์ทั้งห้าเป็นอนัตตานะ มันเป็นอนัตตา แต่ว่าด้วยปัญญาที่บ่มีไงนะ ด้วยกิเลสมันหนา ปัญญาหน่อย มันโง่อะ เอานี่สิละ นะ กิเลสมันหนา ปัญญาบ่มี โง่ โง่ก็เลยมาหลงนะ หลงขันธ์ห้าเป็นตัวตน เป็นอัตตานะ สร้างตัวตนขึ้นมา กู เรียกว่ายึดมั่นในอุปาทานนะ ยึดมั่นในอุปาทานขันธ์ทั้งห้าเนี่ย สังคิตเตนะ ปัญจุปาทานักขันธาทุกขานะ ว่าโดยย่ออุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์นะ เวลาเรานะสวดนะ อุปาทานขันธ์นี่มันก็เลยได้เป็นทุกข์บัดนี้ อุปาทานขันธ์นะ เพราะมันมายึดมั่นไง ยึดมั่นว่าเป็นนะ ขันธ์ว่าเป็นอัตตานะ พอมันเป็นอัตตา มันคือไอ้ความเป็นเฮานั่นแหละ มันคือเกิดจากการยึดมั่นว่าเป็นอัตตานะ เป็นตัวตนนะ นะ ความเป็นเฮามีจากความโง่นะ มีจากความโง่ มีจากอวิชชาก็ได้ ถ้าเว้าแบบภาษาพระพุทธเจ้า เกิดจากอวิชชา มีเฮา เฮามีอวิชชานะ อันนี้มันก็จะเบาๆ สบายแหน่นิดนึง บ่โง่ไง อวิชชา อิหยังอวิชชาก็บ่รู้บางคนน่ะนะ บางคนก็บ่ฮู้ดอกอิหยังคืออวิชชา แต่ถ้าคนเข้าใจ คนที่เขาสนใจในการศึกษา เขาก็ โอ้ อวิชชาคือความบ่รู้นะ คือยังบ่มีปัญญานะ ความโง่นะ ภาษาบ้านเฮาเว้าแบบตรงไปตรงมานะ บ่อ้อมค้อมนะ บ่ไว้หน้ากิเลสนะ กิเลสหนาๆ นะ ปัญญาน้อยๆ บอกแบบบ่ไว้หน้ากิเลสนี่คือมันโง่อะ ความโง่เนี่ย ไอ้เฮานี่มันโง่ มันไปยึดมั่นขันธ์เป็นตัวตน เฮานี่แหละ บ่แม่นว่าไปเว้าให้ผู้นั้นผู้นี้โง่เด้ เว้าให้เจ้าของอะนะ เบิ่งเจ้าของไง แต่ว่าไอ้เฮานี่แหละมันโง่ ไปยึดมั่นขันธ์เป็นตัวตน นะ ไปหลงขันว่าขันนี่เป็นเฮา มีเฮาอยู่ในขันเนี่ย นะ เก่งกว่าพระพุทธเจ้านะ พระพุทธเจ้าเพิ่นบ่ทุกข์ เพราะว่าเพิ่นว่าขันนี่ เพิ่นเห็นขันว่าบ่เป็นตัวตนนะ ขันนี่เป็นอนัตตา บ่มีตัวตนอยู่ในขัน เพิ่นว่า ไอ้เฮานี่มันเก่งกว่าพระพุทธเจ้าเด้ ทำท่ามากราบเพิ่นซื่อๆ นะ มากราบเฮ็ดหยังล่ะ อยากได้บุญ อยากได้นั่นได้นี่นะ อยากรวย อยากมีความสุข อยากเกิดใหม่ เพิ่นว่า อยากไปเกิดชาติหน้าสิได้มี บ่อยากนะ บ่อยากเกิดมาทุกข์คือจั่งชาตินี้ เพิ่นนะ บ่อยากเจ็บ อยากป่วยนะ บ่อยากตาย อยากสมหวัง อยากถูกหวย อยากรวยเร็วๆ นะ ขอแหน่ ขอแหน่ สิ่งศักดิ์สิทธิ์ทั้งหลาย อ้อนวอนขอร้อง จงมาดลบันดาลประทานพรนะ ให้มันหายเจ็บหายป่วยเด้อ นะ สิได้เอานั่นมาถวาย อันนี้มาถวาย เรียกว่ามาหาพระพุทธเจ้าเนี่ย บ่มีหยัง เนี่ย มีแต่มาบนบานศาลกล่าว บนพระพุทธเจ้าบ่ได้ ก็ไปพุ้นนะ ป่าใด บ่อนใดเป็นตาขลัง เป็นตาศักดิ์สิทธิ์นะ เจดีย์ใด วัดใดนะ ศาลใด โพนใด ต้นไม้ต้นใด คันว่าศักดิ์สิทธิ์ พญานาคตัวใดศักดิ์สิทธิ์ ตนใด อันใดว่าจะศักดิ์สิทธิ์ ก็ไปนะ ไปหานะ เหมารถตู้ไป หลวงพ่อเหมารถตู้ไป ซุมื้อนี้ก็มีรถส่วนตัวนะ ก็พากันไปละ บางคนนี่นั่งเครื่องบินไปพุ้น ต่างประเทศพุ้นนะ ไปไหว้ไปขอ อยู่อินเดียก็ไปขอนะ อยู่ประเทศใดอีกล่ะ ประเทศจีน ศรีลังกานะ ประเทศใดที่มีสิ่งศักดิ์สิทธิ์ ไปขอมันละนะ พระเจ้าปากแดง พระเจ้าพระเขี้ยวแก้ว อิหยังก็แล้วแต่ อิหยังที่ว่าศักดิ์สิทธิ์ ศักดิ์สิทธิ์นะ อยู่ในเมืองไทยนี่ก็บ่อึดนะ บ่อนศักดิ์สิทธิ์ พอเว้าแบบนี้มันเหมือนแบบเป็นคนแบบใดล่ะ ก้าวร้าวเนาะ นะ คันพูดแบบ พูดมาถึงเรื่องนี้ นึกมาถึงเรื่องนี้ว่า คันเฮาแบบนะ เหมือนมันนะ เหมือนแบบเป็นคนแบบก้าวร้าว รุนแรง แข็งกระด้าง บ่เคารพ บ่อ่อนน้อม บ่เคารพสิ่งศักดิ์สิทธิ์ บ่เคารพครูบาอาจารย์นะ เป็นคนทิฏฐิมานะ ทิฏฐิกล้ามานะจัด อวดดื้อถือดี เก่งหลาย เฮาสิคิดแบบนี้ก็ได้นะ ถ้าเฮาบ่รู้ธรรมะนะ อย่างได้ยินหลวงพ่อเพิ่นบอกว่า เทวดาตนใดคันมาเกี่ยวข้องกัน พุ้นไปภาวนา ไปดูตัวเองเนี่ยนะ พรหมตนใด ตัวใด ตนใดอะนะ มา คันมา บ่ต้องมาเรียกร้องหยังนะ ให้ไปภาวนาดูตัวเอง เจ้าปู่เจ้าป่า เจ้าย่าเจ้าเขา เจ้าเฮือนเจ้าซานนะ ผีบ้านผีเฮือน ผีท่งผีท่า อิหยังก็แล้วแต่ พญงพญาอิหยังมา ไปไล่ฆ่าเบิ่งตัวเองว่าซั่น โง่หลายว่าซั่น เวียนว่ายตายเกิดอยู่นี่ จักเท่าใด ภพเท่าใดชาติแล้ว ยามใดสิไปนิพพานนำบ้านเขาจักเทื่อ อิหยังแบบนี้นะ แล้วเว้าเหมือนมันแบบเป็นคนก้าวร้าวอีหลีนะ อวดดีนะ ฟังบ่ดีนี่ เหมือนครูบาอาจารย์นะ อวดดีนะ เหมือน โอ้ ครูบาอวดดี เว้าดีเนี่ยนะ เว้านะ บ่เคารพสิ่งศักดิ์สิทธิ์นะ บางคนนะ คนที่เขาศรัทธาไง เขาศรัทธาพญานาค เขาเคารพพญานาค เขาก็ว่าเฮาลบหลู่พญานาค เขาศรัทธาเทวดา เขาก็ว่าเฮาไปลบหลู่เทวดา เขาศรัทธาอินทร์พรหมยมยักษ์ อิหยังทั้งหลายที่ อิหยังที่ สิ่งที่วิเศษวิเศษนะ หมู่เทพเทวา เทวดา อิหยังทั้งหลายนะ เขาก็ว่าเฮาไปลบหลู่นะ ไปลบหลู่ เนี่ย เพราะเขาคิดว่านะ เฮาจั่งใดล่ะ นะ เป็นคนทิฏฐิกล้ามานะจัดนะ บ่ฟังไผ บ่เคารพผู้ใด เป็นคนหยาบคายนะ คนอาจจะคิดแบบนั้นนะ ถ้าบ่พิจารณาดีๆ เนี่ย มันจะแบบนะ มองมาที่ว่า โอ้ คนพูดแบบนี้มันคนบ่มีความเคารพนอบน้อมนะ เป็นคนอวดดื้อถือดีนะ เป็นคนอวดดื้อถือดี บ่เคารพผู้ใดดอกแนวนี้ แม่นบ่ แม้แต่สิ่งศักดิ์สิทธิ์ยังบ่ยอมเคารพ เนี่ย ไล่หนีไปภาวนา ให้ไปดูตัวเอง ให้ไปละกิเลส เฮ้ย มันจั่งใดนี่นะ แม่นบ่ นั่นล่ะ คันเฮาบ่ได้สัมมาทิฏฐินี่ เฮาสิตั้งข้อหาครูบาอาจารย์เนาะ เฮาสิตั้งข้อหาผู้ที่เขานะ บ่แม่นว่าเฮาบ่เคารพนะ บ่แม่นว่าเฮาบ่เคารพคนอื่นดอก สิว่าหยังแต่เทวดา ว่าหยังแต่พรหม แต่หมากับแมวเฮายังเคารพมันเลย เฮาจะบ่ไปเบียดเบียนมันนะ เฮาเคารพมัน เฮาให้เกียรติมันนะ สิว่าหยังมดแมงหยังทุกอย่างเนี่ยนะ เฮาเคารพนะ เฮาเคารพทุกสรรพสิ่งสรรพสัตว์นะ ที่มันมีชีวิตนะ ที่มันทุกตัวทุกตนเนี่ย ที่มีชีวิตนะ เฮาเคารพกันโดยธรรมนะ เฮาจะบ่ไปเบียดเบียนเขา เฮาจะบ่ไปเบียดเบียนกันนะ เฮาบ่มีเจตนาที่จะ การพูด การแสดงออกเนี่ย มันบ่เป็นไปเพื่อการที่จะเจตนาไปเบียดเบียน ไล่เทวดาไปภาวนา ก็บ่แม่นว่าไล่ตีไล่ฆ่านะ ไล่ดุไล่ด่าอิหยังเนาะ ไล่พรหม อินทร์พรหมยมยักษ์ทั้งหลายให้ไปภาวนานะ ไปดูตัวเองนะ ไปละกิเลส ก็บ่แม่นว่าไปไล่ตีไล่ฆ่าไงนะ คันไล่หมาไล่แมวไปภาวนาได้ก็สิไล่คือกันแหละนะ แต่มันไล่ไปมันภาวนาบ่เป็นไง มันฟังธรรมะบ่รู้เรื่องนะ มันก็เลยไปบอกบ่ได้นะ บ่แม่นว่า เอ้ย คนนี้มันอวดดื้อถือดี บ่ได้เป็นแบบนั้นดอกนะ เคารพทุกคนนั่นนะ นะ เห็นอกเห็นใจกันนะ ถ้าเกี่ยวข้องกันจริงๆ ก็บ่ได้นะ ไปดุไปฮ้าย ไปด่าไปบ่นนะ ไปเฮ็ดคิดว่าจะไปเอาเรื่องอิหยังกันดอก แล้วก็ฮู้พร้อมว่านะ คันผู้ใดมีฐานะนะ ที่เพิ่นมีฐานะในทางโลกนะ ที่เพิ่นสูงกว่าเฮานะ ที่เพิ่นมีนั่นกว่าเฮา เฮาก็มันต้องอ่อนน้อมเพิ่นแม่นบ่ อย่างครูบาเป็นพระผู้น้อยก็ต้องกราบพระผู้ใหญ่ มันก็ถูกอะ ต้องกราบต้องไหว้เพิ่นน่ะนะ เพิ่นสิเป็นจั่งใดก็ตาม แม่นบ่ซั่นนะ โยมเป็นโยมก็ต้องกราบพระ แม่นพระเพิ่นเป็นพระบวชใหม่ก็โยมก็ต้องกราบ เป็นด้วยโลกสมมุติอิหยังก็ว่าก็ต้องเฮ็ดไปด้วยความอ่อนน้อมนะ คือมันต้องมีความอ่อนน้อมไงนะ มันต้องทำไปตามหน้าที่ในทางโลก ว่าซั่นมันก็เป็นคนก้าวร้าวนะ บ่รู้จักเหตุผล บ่รู้จักเหตุจักผล บ่รู้จัก บ่แม่นปัญญาชน บ่แม่นคนฉลาดนะ บ่แม่นคนฉลาด การที่จะแสดงออกนะ เจ้าบ่รู้จักว่าผู้ใดกาลเทศะคืออิหยัง ผู้หยังผู้น้อย อิหยังผู้ใหญ่ แยกแยะบ่ได้ แม่นบ่ซั่นนะ เฮาแยกแยะได้อยู่นะ การที่เฮาพูดว่าสิ่งศักดิ์สิทธิ์ทั้งหลาย ซุมเจ้าไปภาวนา เพื่อหยัง ก็เพื่อประโยชน์ เพื่อความพ้นทุกข์ไงนะ คันซั่นมันก็พากันทุกข์อยู่บ่เซาหั่นล่ะ สิ่งศักดิ์สิทธิ์น่ะนะ เทวดาก็เฝ้าอยู่นั่น ต้นไม้บ่ไปทางใดนะ มันเฝ้าต้นไม้ บ่ได้ไปผุดไปเกิดจักเทื่อ เฝ้าเฮือนเฝ้าซาน ผีเฮือนผีซาน ก็บ่ได้ไปนิพพานนำเพิ่นดอก มาเฝ้าอยู่นั่น ก็บ่ได้ไปทางใดอะ ก็ห่วงไงนะ ห่วงว่าจะเป็นทุกข์นะ ห่วงนะ กลัวว่า ก็เพราะว่าหยังนะ ตั้งแต่พรหมลงมา มาหานะ ฮอดนรกชั้นสุดท้ายนะ ก็คือสัตว์โลกไงนะ ขึ้นชื่อว่าสัตว์โลกมีความทุกข์ เฮาเป็นทุกข์ เขาเป็นทุกข์นะ เฮาก็กิเลสหนา เขาก็กิเลสหนา ถ้าเขาบ่รู้ธรรมะ เฮาบ่รู้ธรรมะ มันก็พอๆ กันน่ะนะ ต่างคนก็ต่างอ้อนวอนขอกันอยู่นั่น ขอกันไป ขอกันมานะ เทวดามิจฉาทิฏฐิครับ มื้อใดมึงสิเอาสินบนมานะ มาให้กู โอ้ย มึงเนี่ยให้กูหน่อย กูบ่ให้มึงดอก เนี่ย มาขออยากถืกเลข นั่นรางวัลที่ 1 บนยังไว้นะ ไก่น้อยตัวหนึ่ง โอ้ย แล้วโลด มันบ่ซั่นนะ ลงทุนหน่อยโพดนะ บนหมูหัวหนึ่ง แล้วโลดนะ สิได้ มันต้องบนน่ะ มันต้องสร้าง ต้องมาอันนะ ต้องให้หลายๆ ช้าง 700 ม้า 700 คือจั่งใน อย่างพระเวสสันดรเพิ่นว่า เอามาทานเด้ นะ เอา นะ ช้างมา 700 ม้ามา 700 รถม้า 700 นะ เรียกว่ายังมีหยังอีกเนี่ยล่ะ ทาสหญิงทาสชายนะ มันเอามานะ มานะ อย่างละ 700 หยังก็ว่ากันไป เงินมา 7 ล้าน หยังก็แล้วแต่ ก็จั่งสิดลบันดาลประทานพรให้นะ ต้องให้กันหลายๆ ไง สินบนหน่อยโพด เขาก็บ่เอา สิว่าหยังแต่เทวดานะ แต่คนในบ้านเฮายังบ่เอาอยู่นะ เอาไก่มาล่อให้ตัวหนึ่ง ไผจะไปเอา มีแต่ขี้เมาหั่นแหละ ในขี้เมาน่ะเอาเบิดนะ เนี่ยมันบ่แม่นเรื่องที่จะแบบ นะ ไปเว้าเพื่อที่จะดูถูกนะ เว้าเพื่อที่จะ จั่งใดล่ะ เรียกว่าด้อยค่ากันนะ ภาษาสมัยใหม่เอานะ ด้อยค่า บูลลี่ บูลลี่กันว่า ผู้นั้นบ่ฉลาด บ่คือกูเด้ กูฉลาดกว่าหมู่ กูมันนี่เบอร์หนึ่ง เห็นบ่ สูนั่นเบอร์หลังดอก เบอร์ที่หลัง เอาไว้ที่หลัง เห็นบ่ ไม่มีภาษาใหม่ๆ หยังมาดอก เจน Z เจน C เขาเจ้า เจนหยังไงก็บ่รู้นะ มีภาษาใหม่ๆ นะ คน เด็กน้อยรุ่นใหม่ บางทีไปฟังเขาเว้ากัน จักแม่นหยังนะ บ่รู้เรื่อง เขามีคำศัพท์ใหม่นะ คำศัพท์มาใหม่ ผู้เฒ่าตะกี้ก็ไปเว้าเรื่องคนแต่ก่อนเด็กน้อยก็บ่รู้เรื่องคือกันเนี่ย บอกให้ไปเปิดป่องเอี่ยม จั่งซั้นก็งงๆ หยังป่องเอี่ยม ก็บ่รู้จัก แม่นบ่ ขนาดแต่ครูบาเกิดมายังบ่รู้จักป่องเอี่ยมเนาะ เกิดมา เอ้า เพิ่นว่าไปเปิดป่องเอี่ยมออก ว่าซั่น อิหยังว่าป่องเอี่ยม หันหน้าหันหลัง อิหยังคือป่องเอี่ยมนะ บางคนก็บ่ฮู้นี่นะ ป่องเอี่ยมมันคือหน้าต่างนี่นะ คนสมัยก่อนน่ะเอิ้นป่องเอี่ยม เนี่ย มันก็ภาษาไผภาษามันไงนะ ภาษาโบราณ ภาษาแต่เก่าแต่ก่อนนะ บางคนก็ มันก็นะ ต่างภาษา ซุมื้อเขาก็มีภาษามาใหม่เรื่อยๆ เนี่ยนะ พอนะ เฮาเข้าใจเรื่องของขันธ์เนี่ย เพราะมันบ่ค่อยมาอยู่กับเรื่องขันธ์ พอเว้าไปมันก็ไปออกไปนอกเรื่อง เรียกว่าบางทีว่าจะเทศน์นะ ว่าจะเทศน์ในเรื่องในสัมมาทิฏฐิ เรื่องในขันธ์เนี่ยนะ แต่ว่ามันก็ไป มันก็มี มันเกี่ยวโยงกันเนาะ มันเกี่ยวโยงกันกับเรื่อง มาพูดมาถึงว่าขันธ์ห้าว่าเป็นตัวตนไงนะ มันก็โยงนะ โยงกันมา โยงกันมาเรื่องตัวตนน่ะนะ เรื่องตัวตน เพราะว่าเทวดาก็มีตัวตนคือกันไง แม่นบ่ซั้น พรหมก็มีตัวตนนะ เคยได้ยินหลวงพ่อเพิ่นว่านะ คันเกี่ยวข้องกันก็สิให้ไปภาวนาไว้ เพิ่นไปดูตัวเองว่าซั่นนะ สิมาขอหยัง สิไปอ้อนวอนขอหยัง มันสิได้หยัง บ่ไปอ้อนวอนขอหยังดอกกับเทวดานะ พระเทวดากับพระพรหมอิหยังก็แล้วแต่ อินทร์พรหมยมยักษ์นะ หรือจะเป็นเนี่ย พญานงพญานาคนะ ควายถนอกธนูอิหยังก็แล้วแต่นะ ก็ไปภาวนา คันเจ้าภาวนาเป็นเจ้าก็พ้นทุกข์ได้นะ พูดถึงว่า เพราะว่ามันมีตัวตนไง ให้เวลาตัวตนนะ เนี่ย คันเฮาเข้าใจเรื่องของธรรมะเนี่ย แต่ละคนเนี่ย ฝึกละตัวตนเนี่ย มันต้องรู้นะ มันเป็นฐานไงนะ ขันธ์ห้าเนี่ยนะ มันบ่เป็นตัวตน คันเฮายังหลงเป็นตัวตนอยู่นะ เฮาก็เดือดร้อน บ่ว่าเฮาจะไปอยู่ไสอะนะ อยู่ในเพศหยังก็ตามนะ อยู่ในรูปแบบใดก็ตามนะ บวชเป็นพระเป็นชี อุบาสกอุบาสิกา เขามาอยู่ในวัดก็ตามนะ คนหลงขันธ์เนี่ย ไปอยู่ไสมันก็ทุกข์คือเก่า เพราะมันเอาขันธ์นี่ไปเฮ็ด เฮ็ดแล้วก็ผิดหวังสมหวัง ก็เพราะมันหลงขันธ์อันเดียวนี่ สาเหตุมันอยู่ที่ตรงเดียวนี่ไง สาเหตุที่มันบ่รู้ขันธ์นี่แหละ บ่รู้จักขันธ์ตามเป็นจริงเนี่ยนะ อวิชชามันบ่ยอม แล้วปัญญาเฮาบ่เกิดเนี่ย มันบ่ได้เกิดง่ายๆ จริงๆ นะ มันบ่ยอมจริง มันบอก บางทีครูบาถึงว่า ไอ้คนบอกว่าจะมาปฏิบัติธรรม ปฏิบัติธรรมเนี่ย เว้าตามโลกสมมุติมันเว้าได้อยู่ดอกนะ เว้าตามโลกสมมุติก็ว่า มาวัดนะปฏิบัติธรรมเนี่ยนะ เว้าได้นะ เว้าแบบ เพราะมันสื่อสารกันไง สมมุติว่าเฮามาวัดบ่ มีคนถาม เจ้าหน้าที่ก็จะถามว่า มาหยังล่ะ อุบาสกอุบาสิกา ยายนี่มาหยัง อ๋อ จะมาปฏิบัติธรรมนะ มาอยู่เข้ากรรมฐาน อันนี้เขาเว้าได้ บ่ได้ปฏิเสธดอกเรื่องการสื่อสารกันนะ การสื่อสารกันนะ บางคนก็ว่ามา เอาของมาถวาย เอาของมาเข้าโรงครัว เอาของมาทำบุญ เอามาทำบุญซื่อๆ ดอก อิหยังก็ว่ากันไป แต่ว่าพูดถึงว่าการปฏิบัติธรรมนะ มาเขาก็จะมาถาม อย่างเฮาจะว่ามาเข้ากรรมฐาน มาอิหยัง ก็มาปฏิบัติธรรมนะ จักมาอยู่ปฏิบัติธรรมเข้ากรรมฐาน หรือมาอยู่ปฏิบัติจัก 5 มื้อ 10 มื้อ กี่มื้อ มื้อหนึ่ง 2 มื้อก็แล้วแต่เฮานะ อันนี้คือเว้าได้อยู่ตามโลกสมมุตินะ แต่ความเป็นจริงแล้วการปฏิบัติธรรมมันบ่ได้เกี่ยวกับต้องนะ ต้องมา หรือต้องไป หรือตรงนั้น ตรงนั้น ตรงนี้ ต้องบวช ต้องสมาทานศีล ต้องนะ เอารูปแบบมาเกี่ยวข้อง บ่เกี่ยวเลย มันนะ มันเกี่ยวอยู่ที่ว่าเฮา ตอนนี้เฮาเข้าใจเรื่องของขันธ์บ่ แค่นั้นเอง นะ เฮาหลงขันธ์บ่ เฮารู้จักบ่ว่าขันธ์เนี่ยมันบ่ได้เป็นหยังเนี่ยนะ ขันธ์ห้าเป็นอนัตตานี่ เฮาฮู้บ่นะ ต่อให้เฮามาแล้วเฮาบ่เข้าใจนะ เฮาบอกว่าเฮามาปฏิบัติธรรม เฮาบ่ละขันธ์เนี่ย การปฏิบัติน่ะมันก็กลายเป็นปฏิบัติกรรม มันบ่ยอมให้เป็นธรรมนะ กรรมน่ะมันอาจจะเป็นกรรมดีไง เจ้ามารักษาศีลดี เจ้ามาสวดมนต์ดี เรียกว่ากรรมดี เจ้ามาให้ทานดีนะ เจ้ามานอนอยู่วัดแล้วก็ละนะ ความฝึกตนเองอะ ละความโง่ ละ พยายามที่จะละสิ่งที่มันบ่ดีออกนะ ละความรักโลภโกรธหลงอิหยังก็แล้วแต่ที่เฮาว่านะ มันดีหมดแหละนะ มาฝึกละ มันก็ดี แต่มันยังบ่ไปถึงฐานของมันจริงๆนะ เพราะฐานของมันจริงๆ คือการละอุปาทานขันธ์ทั้งห้าไง คือขันธ์ห้าไง นี่คือฐานในการปฏิบัตินะ แล้วมันปฏิเสธบ่ได้ไงตรงนี้ว่าเฮาจะบ่พิจารณานะ เฮาจะบ่พิจารณาเรื่องของขันธ์เนี่ย มันปฏิเสธบ่ได้ เจ้าต้องการที่จะพ้นทุกข์ เจ้าปฏิเสธเรื่องของขันธ์ เจ้าบ่มีทางที่จะพ้นทุกข์ได้ ตราบใดที่เจ้ายังบ่เข้าใจเรื่องของขันธ์เนี่ยนะ เจ้ายังเห็นขันธ์นะเป็นตัวเป็นตนอยู่นี่ ยังมีเฮาอยู่เนี่ย ยังเชื่อว่าเป็นเฮา และแค่ความเห็นเนี่ย ยังเห็นว่าเป็นเฮาอยู่นี่นะ ยังเห็นว่าเป็นเฮาเนี่ย ตอนนี้ยังเห็นว่าเป็นเฮาอยู่นี่ นั่นคือหมดสิทธิ์ที่จะภาวนานะ หมดสิทธิ์ไง หมดสิทธิ์ที่จะภาวนา เพราะมันเห็นว่าเป็นเฮาแล้วมันก็จะบ่คิดละ มันจะละเป็นจั่งใดล่ะ เพราะมันเป็นเฮา แต่ถ้ามื้อใดเฮาเห็นว่ามันบ่เป็นเฮา แต่มันเป็นเพราะมันยังโง่ มันมีความโง่ มันมีความยึดมั่นถือมั่น มันมีอวิชชา อันนี้มันเห็นแล้วบัดนี้ มันจะมาละนี่แหละ ละไอ้ตัวความโง่ ละไอ้ตัวอวิชชา ละไอ้ตัวที่มันหลงเนี่ยนะ ละที่มันยึดมั่นถือมั่น มันโง่ มันหลง มันก็เลยยึดมั่นถือมั่นเนี่ย มันมีอวิชชาเนี่ย มันจะมาละความโง่เนี่ย ละอวิชชาเนี่ยออกนะ มันจึงจะเป็นการปฏิบัติธรรมนะ เห็นแล้วก็เลยได้ละเนี่ย คือเรียกว่าได้เริ่มปฏิบัตินะ เรียกว่าเริ่มปฏิบัติ แต่ถ้าเมื่อใดยังเห็นเป็นตัวตน ยังเชื่อเป็นตัวตนอยู่เนี่ย หมดสิทธิ์ในการปฏิบัติธรรมไง ได้แค่ปฏิบัติกรรมดีนะ แต่มันก็ส่งเสริมอยู่นะ ส่งเสริมว่ามื้อหนึ่งเฮาอาจจะเข้าใจธรรมะได้ เฮาอาจจะละเรื่องหยาบๆไปซะก่อน สมาทานศีล ละอย่างที่มันนะ ที่มันหยาบๆอะนะ เฮาก็มาสำรวมระวัง สำรวมนะ เรื่องความโลภ ความโกรธ ความหลงของเฮานะ ระวังไว้นะ แต่ว่ามีเฮาเด้เป็นผู้เฮ็ดนะ บ่ละอุปาทานขันธ์เด้ บ่ละขันธ์ห้าเด้ เอาตัวตน เอาเฮาเป็นผู้เฮ็ดนะ เฮาก็สิได้ยี่ห้อผู้ดีนะ ติดยี่ห้อไป เอาป้ายมาติดให้ อันนี้คือนายนั่นนายนี่เป็นผู้ดี มีศีลมีธรรมเนาะเจ้า มีศีลเนาะ มีศีลธรรมคุณธรรมเนาะ นะ แต่ว่ามันจะบ่เป็นไปเพื่อความพ้นทุกข์นี่นะ เพราะว่ามันเป็นสังขารที่มันบ่เที่ยงนะ เป็นสังขารที่มันบ่เที่ยง แล้วก็เฮ็ดนะ ก็มีผลดีส่งผลกับคนที่อยู่แวดล้อม ก็คือเฮ็ดให้ก้อนทุกข์นี่มันก็อยู่ได้ประโยชน์อะนะ ได้ประโยชน์ แต่ว่าก็มีโทษได้คือกันนะ ความดีนี่มันนะ เฮ็ดดีขนาดใดก็ตาม เมื่อมัน บางทีมันมีสื่อ มีสิ่งที่แบบมันนะ มันมา มันขัดข้องอะ อุปสรรคอะนะ เรียกว่าอุปสรรค ปัญหานะ การทำความดี อย่าคิดว่ามันจะราบรื่นเสมอไป เฮาเฮ็ดดีปานใด ปานใดก็ตามอะนะ มันบ่ราบรื่นดอก มันบ่ได้คิดว่ามันจะนะ เฮาเฮ็ดดีกับทุกคน คนจะกลับตอบแทนเฮาด้วยคุณความดีนะ ยกตัวอย่างง่ายๆ ญาติพี่น้องนะ เฮ็ดดีนำกันส่ำใด บางทีมันก็เล่นงานกันได้นะ ลูกของเฮาแท้ๆ เลี้ยงมานี่นะ ออก กินนม อุ้มมาแต่น้อยเนี่ยนะ กินนมเฮามาเนี่ยนะ บางทีมันชี้หน้าด่านะ มันชี้หน้าด่าเฮานี่ อย่าคิดว่ามันจะได้ดีทุกคนเด้ คนเขาดีเขาก็ดี พูดถึงว่าผู้ใดมีเหตุปัจจัยหรือมีบุญน่ะนะ ได้ลูกดีมันก็ดีอยู่นะ แต่ถ้าเกิดเฮาลูกบ่ดีน่ะนะ เจ้าสิได้เสียน้ำตานำลูกนั่นแหละนะ เจ้าสิได้เสียน้ำตานะ แค่เสียน้ำตามันยังถือว่ายังหน่อยนะ บางคนมันเสียเลือด เสียเนื้อ เสียชีวิตก็มี เพราะลูกนี่แหละ เห็นบ่ เลี้ยงมากับมือเนี่ยนะครับ เลี้ยงมากับมือ เห็นบ่ มันก็มีปัญหา เห็นบ่ ไอ้เรื่องดีอะ ถามว่าเฮาเคยเลี้ยงลูก เฮาต้องการให้ลูกชั่วอยู่บ่ บ่ เฮาเฮ็ดกับลูกดีบ่ ดีนะ เฮ็ดดีนำทุกอย่างนะ แต่ทำไมอะนะ สิ่งตอบแทนน่ะนะ มันคือกลับกันนะ เขากลับทำบ่ดีกับเฮา กลับเป็นนะ เฮ็ดให้เฮามีแต่ความทุกข์ แค่นั้นไงนะ ความดีมันก็ยึดมั่นถือมั่นบ่ได้ไง เห็นบ่ มันเป็นเรื่องของกิเลสตัณหาอยู่นะ เจ้าเฮ็ดดีกับคน เฮ็ดดีนำไผก็ตามอะนะ สุดท้ายบางทีมันก็อาจจะผลที่ได้กลับมา มันอาจจะบ่เป็นไปตามที่เฮาต้องการ มันอาจจะมีอุปสรรค มีปัญหานะ เกิดขึ้นมานะ เฮาก็ยังมีความทุกข์อยู่เหมือนเดิมไง เรื่องความดี เห็น มันบ่จบไงนะ มันบ่จบ ถ้าบ่ละ ในเวลาทำความดี มันก็เลยว่าทำความดีละกิเลส ทำความดีละกิเลสนะ ทำอยู่ความดี แต่ว่าบ่มีเฮาทำนะ กิเลสก็คือตัวตนนะ บ่เอาตัวตนมาทำนะ ทำก็ทำไปนะ สิ่งใดมันดีก็ทำนะ ทำให้ธาตุขันธ์มันได้รับประโยชน์จากการกระทำของเฮา มีธาตุขันธ์ไง ธาตุขันธ์ก็ต้องนะ บริหารจัดการ ก็ต้องเฮ็ดโน่นนี่นั่นนะ ต้องดูแลมันนะ ก็เฮ็ดนะ ทำหน้าที่ไป บ่ปฏิเสธดอกนะ เรื่องภารกิจหน้าที่อะ ถ้ามันมีเหตุปัจจัยให้เฮ็ดนะ ถ้ามันมีความจำเป็นให้เฮ็ด แล้วก็เฮ็ดได้นะ มันเป็นหนึ่งแล้วมันมีความจำเป็นนะ สองแล้วมีเหตุปัจจัยให้เฮ็ดได้ก็เฮ็ดนะ บ่ได้ปฏิเสธหยังนะ แต่ว่าเวลาเฮ็ดแล้วก็นะ ละความนะ ยึดมั่นถือมั่นนะ ละความเป็นตัวเป็นตน เรียกว่าละอุปาทานขันธ์ ละขันธ์น่ะนะ ขันธ์ห้านี่บ่ได้เฮ็ดหยัง ก็เฮ็ดเหมือนเดิม แต่ว่าหั่นบ่ได้มีนะ ก็บ่ได้เอาขันธ์มาเฮ็ดหยังนี่ บ่ได้เอาเฮามาเฮ็ดหยังนะ ก็เลยมันนะ มันเฮ็ดไปตาม เฮ็ดเป็นธรรมะนะ เฮ็ดโดยธรรมนะ ธรรมะจัดสรรก็ได้ แล้วก็มีธรรมะมันจัดสรรแบบนี้ เฮ็ดให้เป็นแบบนี้ ก็เฮ็ดไปนะ เฮ็ดแล้วก็จบ เฮ็ดแล้วก็จบ มื้อหนึ่งมันก็เลยบริหารก้อนทุกข์ไปซื่อ ดูแลก้อนทุกข์ สงเคราะห์ก้อนทุกข์ สงเคราะห์ก้อนทุกข์ตนบ้าง สงเคราะห์ก้อนทุกข์ผู้อื่นบ้างนะ สงเคราะห์ก้อนทุกข์ของเฮานี่ล่ะหนึ่ง แล้วก็สงเคราะห์นะ มันเกี่ยวข้องกันก็สงเคราะห์คนอื่นไปนำ เรียกว่านะ ดูแลสงเคราะห์ก้อนทุกข์ไป ส่วนการศึกษานะ มันศึกษาแล้ว ถ้าเฮาได้สัมมาทิฏฐิแล้ว เฮาแบบ เฮามีแก่ใจอะนะ เฮาจะบ่ทิ้ง เฮาจะบ่ทิ้งธรรม เพราะว่าเฮาบ่อยากทุกข์นะ คนใดยังนะ คนใดนะ ยังทุกข์อยู่เนี่ย แล้วเขารู้ธรรมะนี่ เขาก็จะบ่ทิ้งธรรมะนะ เขาก็จะเฮ็ดไปนำ เขาก็จะศึกษาไปนำนะ เพราะมันมีอุปสรรคขึ้นมา บางทีมันเฮ็ดแล้วมันบ่ถูกใจนะ เฮาเกี่ยวข้องกัน เฮาอยู่กันนำกันเนี่ย มันมีคน แต่ละคนกิเลสมันมี เห็นบ่ มันก็จะมีการเรียกร้องนะ เรียกร้องต้องการแบบนั้นแบบนี้ เอาแบบนั้นแบบนี้ บางทีมันก็ได้ บางทีมันก็บ่ได้ บางทีมันก็มีเหตุปัจจัยของมันน่ะ ในตัวของมันเอง บางทีมันก็เฮ็ดให้กันได้ บางทีก็เฮ็ดให้กันบ่ได้ เพราะว่าบางอย่างนะ มันเป็นเรียกร้องไปตามกิเลสตัณหา เฮาก็บ่สามารถที่จะจัดการให้ได้ เพราะพิจารณาแล้วว่า มันบ่แม่นนะ มันเป็นเรื่องกิเลสตัณหา อย่าเอาเฮ็ดเถาะ บ่ต้องดอก อีหยังแบบนี้นะ มันก็จะเป็นการไปนะ ไปขัด เรียกว่าไปขัดใจได้บัดนี้ เห็นบ่ พอมีผู้ห้าม มีผู้ขัด คืออย่างเด็กน้อยอยากได้ของเล่นนี่ล่ะนะ ผู้ใหญ่ว่าบ่มีเงินว่าซั่น บ่ต้องเอาละว่าซั่น โอ้ย เทื่อหน้ามาจั่งซื้อนะ เด็กน้อยมันบ่รู้ไง มันก็ไห้ล่ะนะ ไห้กากๆ บางทีมันโมโหก็ตีแม่ตีพ่อมัน มันเฮ็ด ตีได้ส่ำใดก็ตีส่ำนั้น เด็กน้อย มันก็ทุบก็ตี เห็นบ่ บ่ให้ มันอยากได้ของเล่นน่ะ เฮาบ่ยอมซื้อให้มัน ไอ้ลักษณะเดียวกันคือกันนี่แหละนะ เฮาผู้ใหญ่คือกัน บางทีบางเรื่องเฮาว่ามันเป็นประโยชน์นะ เป็นประโยชน์อยู่ มันก็เป็นประโยชน์อีหลีนั่นล่ะ แต่ว่าเหตุปัจจัยมันบ่พร้อมอะ บางทีคือจั่งอยากสร้าง อยากเฮ็ดอิหยังที่มันแบบ มันต้องใช้งบประมาณ แล้วเฮาบ่มีจั่งซี้ หรืออยากเฮ็ดอันนั้น แล้วมันบ่จำเป็นน่ะ บางทีอะ มันบ่จำเป็น มันบ่เฮ็ดก็ได้อะนะ แต่ว่ากิเลสมันอยากซื่อๆ มันดิ้นนะ มันมี มันปรุงแต่งนะ เพราะคนเฮามันธรรมชาติของกิเลสมันมีก็ปรุงแต่งไป แล้วมีคนบ่มาห้ามมาขัด นะ มันก็เป็นทุกข์อะนะ ถ้าเฮาบ่ศึกษาธรรมะเนี่ย มันก็สินะ มีปัญหานะ ตั้งข้อหากันนะ ทะเลาะกัน ด่ากัน เว้ากัน น้อยอกน้อยใจ อย่างโน่นนี่นั่นนะ สารพัด นั่นคือขาดการศึกษาไง แต่ถ้าเฮามีการศึกษาแล้ว บ่ได้ก็บ่เป็นหยัง มันบอกว่าบ่เป็นหยังดอก ไม่เป็นไรหรอก ว่าซั่น คันภาษาไทยเนาะ ไม่เป็นไร ทำบ่ได้ก็บ่เป็นหยัง เฮาก็ คือมันบ่ได้คิดไปตามกิเลสนะ แค่ว่าเฮานำเสนอซื่อบางอย่าง เฮาเห็นว่า เอ๊ะ มีประโยชน์ เฮ็ดได้บ่ เฮ็ดได้ก็เฮ็ด เฮ็ดบ่ได้ก็บ่เป็นหยัง อันนี้มีประโยชน์เด้ คันครูบาอาจารย์ว่าเฮ็ดก็เฮ็ด ว่าบ่เฮ็ดก็บ่เป็นหยังดอก ก็แล้วแต่มัน มันตามเหตุปัจจัยอะนะ คือเอาปรึกษากัน ว่าง่ายๆ คุยกันซะก่อนน่ะ ก่อนสิลงมือเฮ็ดหยังก็คุยกัน บ่แม่นว่าตัดสินใจ คิดจั่งใดได้ก็นะ เฮ็ดเอาโลดจั่งซี้นะ มันก็แม่นอยู่ บางอย่างก็ บางสิ่งบางอย่างมันก็ได้อยู่นะ มันบ่ได้แบบ มันสามารถเฮ็ดได้ก็ตัดสินใจได้บางอย่าง แต่บางอย่างมันอาจจะ บางสิ่งบางอย่างถ้ามันต้องใช้อิหยังหลาย ใช้งบประมาณ หรือใช้กำลังคน กำลังคนอิหยังจั่งซี้ คือจั่งสิจัดงาน มีงานอันนั้นอันนี้จั่งซี้บ่ เอ๊ะ มันเป็นตาเฮ็ดอยู่บ่นี่ เฮาสิมี เฮาสิไหวบ่ คนเฮาเพียงพอบ่ เงินเฮามีบ่ มันสิจัดงานเท่านั้นเท่านี้ หรือมันสิลำบากเกินไปอยู่บ่ เฮาบ่เฮ็ดได้บ่ คันเฮ็ดประโยชน์จั่งใดนะ มันก็คุยกันไงนะ คุยกันได้นะ ก็บ่มีผู้ใด พอมันคุยกันตกลงกันได้ก็จะสรุปได้ ก็บ่ต้องมีผู้ใดมันต้องมีปัญหา เพราะว่าแต่ละคนนะมีการศึกษานะ การเป็นอยู่ การดูแลก้อนทุกข์ สงเคราะห์ก้อนทุกข์ มันก็เลยดำเนินไปโดยที่บ่มีแรงกดดันอิหยังนะ เห็นบ่ ธรรมะนี่มันเฮ็ดให้เฮาอยู่แบบบ่มีแรงกดดันอิหยังนะ เพราะมันบ่ได้หลงอิหยังไง ก็เฮ็ดไปก็แค่เหตุการณ์นะ เกิดดับ สิ่งปรากฏที่เฮ็ดอยู่นี่ เฮ็ดได้มา มันก็เอามาให้ดู ให้ก้อนทุกข์นี่มันได้อาศัยซื่อ สร้างขึ้นมานี่ บ่ว่าจะเป็นศาลา กุฏิ โบสถ์ วิหาร อิหยังที่เพิ่นสร้างกันเนี่ย ก็เอามาใช้ประโยชน์ให้ก้อนทุกข์ ให้ร่างกายเนี่ย ให้จิตใจนี่มันได้มาใช้งานซื่อ บางทีบางอย่างเฮาบ่จำเป็นต้องไปสร้าง ไปหรูหรามาเฮาอิหยังดอกนะ ตามกำลังเฮาเนี่ย มันจะสร้างใหญ่ๆ สร้างใหญ่ ไปแต่ง ไปประดับตกแต่งแบบ บางอย่างมันบ่มีความจำเป็นน่ะ ก็บ่จำเป็นจะต้องไปหามาเฮ็ดให้มันอันนั้น มันเปลืองทรัพยากรซื่อๆ นะ สิ้นเปลืองโดยเปล่าประโยชน์นะ บางทีบางคนบอกว่านี่ วัดบางวัดนี่สร้างศาลาไว้สองหลังสามหลัง ให้นกไปอยู่อิหยังเขาก็ว่า บ่มีคนไปใช้งานนะ เนี่ยนะ มันก็บ่เป็นประโยชน์ วัดบางวัดเงินค่าไฟก็สิบ่มีจ่ายนะ มันบ่มีเนี่ย บางวัดก็บ่มี เห็นบ่ อยู่บ่ได้นะ บางวัดก็มาให้เอากฐินผ้าป่าอิหยังก็แล้วแต่ เนี่ย คือมันบ่เข้าใจธรรมะไง มันก็เลยเฮ็ดแบบขาดการศึกษาอย่างเดียวนะ ถ้าขาดการศึกษาแล้วปัญหาวุ่นวายไปหมด บ่เกี่ยวกับวัด บ่เกี่ยวกับบ้านนะ คนเฮาถ้าขาดการศึกษา การศึกษามันเลยจำเป็นไง เรื่องของสื่อธรรมะนะ ทำไมหลวงพ่อเพิ่นถึงให้ความสำคัญสื่อธรรมะเป็นอันดับหนึ่ง ก็เพราะเฮาพิจารณาแล้วว่า สื่อธรรมะนี่มันมีผลดีนะ มันมีผลกับการเป็นอยู่ของคนน่ะ คนจนๆ เนี่ยนะ ก็เฮ็ดให้เขาอยู่ได้ คันเขาเข้าใจธรรมะนะ เขาบ่จำเป็นต้องเกิดมามีทุกอย่างหรอก เพราะว่าคนเฮามันเกิดมา บางคนมันก็บ่ได้มีพร้อมทุกอย่างนะ ค่ากำปั้นนะ มีเกิดมาในนะ ครอบครัวที่บ่มีหยังนะ บ่มีหยัง แต่เขาก็สามารถที่จะนะ เติบโตได้ มีหยังดีๆ ได้ เพราะว่าเขามีความรู้ความสามารถ มีสติปัญญา เขารู้ เรียนรู้ชีวิตเป็น บางคนเกิดมานะ เป็นลูกนะ คนรวย ลูก สุดท้ายบางคนบ่ฉลาด แล้วก็บ่เหลือหยัง สุดท้ายเป็นยาจก เป็นขอทาน แม่นบ่ เนี่ยมันเรื่องของสติปัญญา เอาขอทานมาบวชนะ บวชได้บ่ถึง 3 เดือน มันก็อยากสึก แม่นบ่ซั่นนะ เพิ่นว่า อย่าคิดว่าขอทานนี่ เห็นเขาขออยู่ขอกินนั่นนะ สิไปจับเขามาบวชว่าบ่ต้องขอกิน ขออยู่ขอกินดอกว่าซั่น มาบวชนี่ มีผู้ทานให้กิน บิณฑบาตก็ได้ฉันว่าซั่น เอามาได้ฮอด 3 มื้อบ่นี่ เพราะว่าหยัง ก็เพราะว่ากิเลสหนา ปัญญาบ่มี ให้มาเฮ็ด ให้มันก็อดบ่ได้ อยู่บ่ได้ มันสติปัญญา มันว่าขอทานกินง่ายกว่า สบายกว่า บ่ต้องลุกแต่เช้าก็ได้ บ่ต้องเฮ็ดหยังก็ได้ ไปนั่งถ่าขอเพิ่นกิน มันง่าย นี่มันก็คิดแบบนั้นไง มันก็เลยเป็นขอทานอยู่คือเก่านะ บางคนเนี่ย ต่อให้ไปชวนไปแล้ว ลองไปชวนแหม ชวนขอทานมาบวชเนาะ นั่นแล้วจัดโลดแล้วนะ ไปโลด ซุมหมู่เจ้าว่าซั่น อาจารย์อยากบวชก็บวชไปโลดนะ ขอทานนี่มีเงินกว่าเพิ่นว่า สบายกว่า มื้อหนึ่งมื้อหนึ่ง นั่งหลับตาอยู่ก็ได้แล้ว บางทีนะ หาว่าขอทานอีกแล้ว พูดถึงว่ามันมีไง มันมีในตำนานนะ มันมีใน เห็นครูบาอาจารย์เว้า เห็นมันว่า ขอทานก็มันบวชบ่ได้เด้ มันเป็นหยังคือบวชบ่ได้ แต่มันอยู่บ่ได้ กิเลสมันหนามันนะ เหมือนว่าเห็นมันเป็นขอทานแล้วมันสิไปชวนมาบวช ซั่นอินเดียเขามาบวชเบิดแล้วเนาะ นะ ขอทานในอินเดียแตกยาวๆ อยู่ นะ มาบวชเจ้าพุทธเจ้าบ่ได้เด้อ นะ เคยมี บ่ค่อยมีประวัติเด้ว่าขอทานมาบวชนะ นะ ลูกศิษย์พระพุทธเจ้า ผู้นั้นเป็นขอทาน ผู้นี้เป็นขอทานมาบวช แทบสิบ่เห็นประวัตินะ ได้นั้นไว้เลย ทั้งที่ขอทานในอินเดียนี่ โอ้ย พิลึกนะ มันหลายกว่าประเทศไทยเห็นบ่นะ จำนวนขอทานนะ จำนวนแต่ขอทานนะ เป็น 10 ล้านคนนี่คิดว่าน่าสิได้อะ มันหลาย มันมีอยู่ทุกบ่อนทุกที่ไง ไปเมืองใดเมืองใดก็มี ไปอินเดียมานี่นะ คนจนๆ ที่อยู่นำไอ้เตาถ่านนะ บ้านดินนะ หลาย คนทุกข์ยากลำบาก มาบวชก็บวชบ่ได้นะ เพราะว่าสติปัญญาบ่ค่อยมี บ่มี ถึงบอกว่า มาพิจารณาเบิ่ง ป้า ขอทานตั้งบักหลาย ครั้งพุทธกาล บ่มีผู้มาบวชนำพุทธเจ้าเลย มีแต่พวกลูกเศรษฐี มีแต่พวกไอ้ลูกพราหมณ์ ลูกอิหยังนะ ส่วนมากนะ มีแต่คนที่มีฐานะ หรือชาวบ้านธรรมดา เขาเจ้าก็มาบวชอยู่ ในส่วนขอทาน อันนั้นอันนี้บ่เห็นมี บ่เห็นมีในประวัตินะ อ๋อ มันบ่ได้สร้างปัญญามา มันบ่มีศรัทธาดอก สติปัญญา บารมีเขาบ่มี นะ เขาเกิดมา เขาสินำเสนอไปก็เท่านั้นละ กิเลสหนาปัญญาน้อย มันก็เลยอยู่แบบนั้นละนะ สิพัฒนา ให้มันพัฒนา มันบ่พัฒนา ขนาดรัฐบาลอินเดียเขาบอก เอา สิหางานให้เฮ็ด เนี่ย จะมีงาน ให้ขอทานมาทำงานคือจั่งคนทั่วไป มันก็บ่เอา มันก็ทิฏฐิมานะ เห็นบ่ เคยถามนะ คนที่เพิ่นพา เขาเรียกว่าไกด์นำเที่ยว พระที่เพิ่นพาไปเที่ยว พระธรรมทูต ขอทานเป็นหยังคือบ่ไปทำงานนะ รัฐบาลเขาก็เคยจัดสรรนะ แต่ว่าขอทานเขาบ่เอา เขาขี้คร้านหรือหยังของเขาแล้ว เขาก็บ่อยากเฮ็ดเนาะ เนี่ย มันเป็นเรื่องของสติปัญญาของคนไง นะ เฮาคือกันนะ เมื่อใดนะ คันเฮาบ่เห็น บ่มีปัญญา บ่เห็นเรื่องของขันธ์ห้าเนี่ย ก็แสดงว่าเฮาโง่ไง เนี่ย มันก็เป็นเรื่องของสติปัญญายังว่าอยู่นะ ผู้ใดฟังจั่งใดจั่งใดก็ยังเห็นว่าขันธ์ห้าเป็นตัวตน ยังเป็นเฮา มีเฮา เป็นเฮา ยังเชื่อว่าเป็นเฮาอยู่นี่นะ มันก็สิบ่ได้ละขันธ์ห้าจักเทื่อนะ บ่ละจักเทื่อดอก กู กู กูจั่งซั้น กูจั่งซี้นะ ผู้นั้นจั่งซั้น ผู้นี้จั่งซี้ ยายอันนั้นก็จั่งซั้น ยายอันนี้จั่งซี้ กูบ่มักยายอันนั้นนะ กูมักยายอันนี้ กูไงนะ กูบ่เคยละดอกนะ ไอ้กู กูกับอันนั้น กูกับอันนี้ โอ้ย เบิดปี แม่ใหญ่อันนี้นะ เจ้าบ่รู้จักขันธ์ไง รู้จักแต่ขันธ์ตักน้ำ ขันธ์ห้าอันที่เจ้ารู้จัก ดอกไม้ห้าคู่ เทียนห้าคู่ พะวอ พะวอมา มาหยังล่ะ ยายแม่ใหญ่นะ แต่งขันธ์ห้ามาแล้ว มนต์แหน่ขะน้อย อยู่วัดแหน่ อยู่วัดจำพรรษานำแหน่ มีพระ อย่าไปทางอื่นเด้อ แต่งขันธ์ห้ามาแล้ว เนี่ย มาหาเหยื่อเสพไง เห็นบ่ มนต์แหน่เด้อขะน้อย อย่าหนีเด้อ อยู่นำ อยู่ปันจำพรรษาแหน่เด้อ เนี่ย คือมันหลงขันธ์ไง มันอยากได้ขันธ์อื่นมาเป็นเหยื่อนะ หลงขันธ์เจ้าของบ่พอ หลงขันธ์อื่นอีกนะ บ่ต้องไปอ้อนวอนขอร้องอิหยังดอกนะ คันเฮาเข้าใจแล้ว เพิ่นกะนะ คันเฮาจะอยากให้เพิ่นอยู่นำ เฮาก็แค่นิมนต์ อยู่นำโดนๆ แหน่เด้อ หลวงปู่หลวงตาครูบาอาจารย์ อยู่ ปฏิบัติภาวนาอยู่นำกัน มันอยากบ่ไปทางใดก็อยู่นำแน่ อิหยังก็แค่นั้นก็พอแล้ว บ่ต้องไปถือขันธ์ห้ามาดอกนะ คันเพิ่นว่า คันรับขันธ์ห้าแล้วไปไสบ่ได้เด้ เพิ่นว่า มันเป็นอุบายของเพิ่นเด้ ผู้เฒ่ามันหัวดีไงนะ คันได้รับขันธ์ห้านะ เอ้า เพิ่นว่า ห้ามหนีเด้ เพิ่นบอก เรียกว่าทำท่าหัวดี หัวดีกว่าพระนะ มันสิว่าตั๋วพระให้นำเอาขันธ์ห้าไว้นั่น โอ้ รับแล้วดีใจ จ้างโลดคันเขาอยู่นะ นั่นบ่ รับก็รับซื่อๆ นั่นแหล้ว แล้วฮอดมื้อมาไปคือเก่าล่ะ บัดดากกันไวๆ บางเทื่อบ่บอกซ้ำ หนีจากนะ ก็เจ้าเสพเองเจ้าไง มาเกี่ยวอิหยัง สิไปเกี่ยวอิหยัง แม่นบ่ บ่ได้สนใจ อันนี้แม่นอยู่เจ้า แต่ก่อนน่ะอาจจะเป็นแบบนั้น คนโบราณนะ คันถือขันธ์ห้าก็ถือว่ารับปากแล้วนะ แต่ว่าซุมื้อนี้คนสมัยใหม่ พระก็สมัยใหม่ เพิ่นก็บ่ได้รู้เรื่องขันธ์ห้าเลยซ้ำไป มาม่นเพิ่นไปสวด มันก็ไปสวดเอาเงินเจ้าซื่อนะ บ่ได้เกี่ยวกับเรื่องอิหยังเลย บ่ได้เกี่ยวกับเรื่องรับ รับแล้วต้องรักษาสัจจะอิหยังเนี่ย ให้เฮาต้องเข้าใจไงนะ ถึงบอกว่าการเรียนรู้เรื่องธรรมะนี่ ฐานของมันนะ คือเรื่องของขันธ์นะ คันบ่เข้าใจเรื่องของขันธ์เนี่ย มันก็ยังถือว่ายังไปทางภาวนายังบ่ได้นะ มันก็จะบ่รู้จักการละอุปาทานขันธ์ มันก็จะหลงขันธ์นะ หลงขันธ์ที่มันบ่เที่ยง หลงขันธ์ที่มันเป็นทุกข์ แล้วก็หลงขันธ์ห้าที่มันบ่เป็นตัวเป็นตนนี่นะ คำว่าขันธ์ห้าเป็นอนัตตาเนี่ย มันก็สิบ่ฮู้ แล้วการที่บ่ฮู้เรื่องนี้ มันก็จะละบ่เป็นนะ ละขันธ์บ่เป็นก็ยึดมั่นในขันธ์นะ ก็ไปไสก็เอาขันธ์ไปนำนะ ขันธ์มันก็โพโวเพเวนะ ไปเฮ็ดปัญหา สร้างความเดือดร้อน คันบ่ดีก็ไปเดือดร้อนบ่อนนั้นบ่อนนี้นะ คันดีก็ไปเฮ็ดบ่อนนั้นบ่อนนี้ให้มันดี ก็ดีเป็นประโยชน์ไปนะ คันบ่ดีก็นะ ก็วุ่นวาย แต่คนหลงขันธ์จั่งใดมันก็มีเรื่องนะ บ่มื้อหนึ่งก็มื้อหนึ่ง ดีปานใดก็ต้องนะ เดือดร้อนอยู่คือเก่านะ ก็เลยปฏิเสธบ่ได้ ก็เลยต้องพยายามนะ ให้เรียนรู้เรื่องของขันธ์นะ ผู้ใดยังบ่เข้าใจก็ฟังไปเรื่อยๆ นะ มื้อนี้เห็นสมควรแก่เวลานะ มื้อนี้วันที่ 21 นะ มีนาคม 2569 นะ ขออนุโมทนาสาธุกับญาติโยม สาธุชนทุกคนทุกท่าน ที่มีศรัทธาตั้งใจศึกษาเรียนรู้ประพฤติปฏิบัติตามพระสัทธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอให้เฮาทั้งหลายจงเกิดสติสมาธิปัญญา เพื่อนำพาเฮาทั้งหลายพ้นจากทุกข์ พ้นจากกิเลสได้ด้วยกันทุกท่านทุกคนเทอญ สาธุ